Ole. Mabia katon tuda kom channel suanin. Chibai kanron buk masale evek ceu anie. Tun lai chu kadam thar vak lova wangin. Thon thu karon da regular thei lova. In mi khia thiam na karon dil masa anie. Nau piang dang lam. Buk chung farhin. Bung som le pani na. Ziak tu ma faka khiang te sa hira an len na nula in lau thon mel fe maya alo mel khiao mai chu sa hira chuan nging de uloi hian ain ria khuwa wang no te ang maya duom chu pem thar nula tlan sang mel chuan atong kal lai po chu a top tir chiang khera mai ngur ko nga chuan na set mai hian sa hira chu a han sik to ka athim lai dewa chuan a kai sui ngala lalfa pa helama tia thutna an loken sap sap po chungai sak lo chuan athim lam chu an chu zui takala ton kwa ero an rim tum ber nula thutna lam chu hoin khoinge nula rim khe phangat hian le ti le mong hun chu arwal sui ngala apalian bokne amidi po anakhere ama ber chuan ti ti war zui ngalin an nularim chu achang le a han nam thlele ang lop lop mai thina ti chuan in leng dang tlang wal te nen chuan ti ti zui lai lain sai hlira ero ni dang atong tam ber thin khangoi a chu tatlat a kha to ka an nularim chu mel le vung vung thinin adu thu sam mei chia aningat mai tlan ki mi poin lalfa pa sa hlira lam chu hoile sau thinin ami tero ala ki rang theite ton kwa ero thiam tak mai ti ti chung chuan an nula rim chu an kho hlui chan sin te asot pa sela an lu ti ra khati em em maya an lalfa pa te an ni ti an khia ta wang an mel dang lam le hlau thon na an khat mel khan ton kwa le ngur ko nga ngai reng ati tha thei tlat lo eng thil chiang e he mi te chung ko chunga hian thleng ti riat chang na chuan a bual sui ngala midang te khia thiam tur ni hau si lova zo na han zo vel su an thiam tlat leng hon ar an lo khuan tak thiai thia ya chuan lo leng le nge nge ru o ti atlan kimi kam liam chu chon sap sap hlomin sai hlira chuan ding me vin a han thlek vung vunga nang hi mumang lama mu suya tan i mel hi chin chi angai tlat tin anui var var ngur ku nga chuan local mai mai te khai kha i ti hoi hai lu tuk don alo i hlia ma la dam chiang lo ne i la om ru ria wania tin a pot kal sui ta thuaya ton ku a chuan taka tlan kim nak tu lam chu tua thing kan phur dona i rong kal ve du em tin a han soma tlan kimi chu lo nui hakin ton kwa chuan min hlau hau su a han ti sui sata tlan kimi chu han nui hakin tu poi ma kan soi don lo te chuan du lu tu ke kana wala hei ala tal mai mai si ne kan ma mo lai tak zo ka ni e ti a chan na an han mu ta ka zo sai hlira lom lu tuk chu alo ku krai maya chuti lai chuan pilian siami po chuan an kho hlui lama an lal fa pa le an khon bol fa pa te kho sa ho zia le mual mam lam chu lo khai khinin le le van ang hlau ti in alo phun ve sapa a fanu ero fim khur tur chuan a cha zui mol mol boka a ke bai deu sai sai chunga pa ber zon ram thier po chuan kan pan khuwa chu kan ti swal don lo top mai kan pasal thatuai tir an ti mai kha awa han lien ngai em em vele tunge a ming kha ton ko liana an ti em ni kha chemte aron ti ve char chara tlan ki mi chu lo nui hakin ni lo ve ton ko po paso ka ni e ton a tin an ko mai in ka hia a fel mel khop mai kha min han soi le nok nok thin ti mai lo kha chu nula an la rim tam lo topang tiin anui zui sen sena ami tha ero sai hlira chu awm zui ve wang wang tho mai chuta
อาลูหันทิ้งนาอินกันการสาวลุตุกอันนี้จุลลฟ้าเกี่ยงเตียหันเมงนวลไรน์ตาป้าไม่ลิงสุฟุตส่วนอาไฮฟูร์สุยมอลสายเหลือส่วนงูระนักตู้ซีงะกับป้ากันเบตยังตันกิมิขันไอกระดูดลัดปลายตีร์เตเซอารันติชกพงมายตอนกว่าเลงูรกูงะส่วนสายเหลือส่วนเราเมลรัวทรตาอันนี้ละเราทุตักนั้นสมัยจุนีอินงูรกูงะส่วนอาเตงอดเจส่วนเลยอามิดไม่ปล่อยมูเอ็มนี่ที่อาหันสดสุสายเหลือส่วนมูเออามินรอนเอ็นเวฟอวาลอมอาหันตียางูรกูงะส่วนโอเกนี่ปอมีดังปอไอเอ็นเฟกลอมนูลฟิงเตชวนมินง่ายสองตาเอโมติไม่ตูรเฮียนมินกอมเทียมทีนันเตียสินเองปอนี่เซหันงาเครดพอตังปลายกัลตีร์ตาอีละลัลฟาปาอินีอวางินอันเลวเหนียลงำเลวปออันิเทยมาเซกันสุงนุนนั่นแหละรูปุยน่าอวางะมินไว้หนุนซอกเตระเบลเล่หน่วยเชตเตกันดีน่าจะปูปุยเตหิกันตีเลวทบตัวรันิเตียอาชุนซอมเมกลายชวนอาโตเกงูรบงกับป้าอันลาซงอีเบลอังทูขานกับเบลโอตักินโตนะขานนุลาขานกัมบิตาลานีใช้เล็ตบแตงไม่เชื่อเลยอุยเตียอาชูนเนลไปอันตีขโมชูนเนลแตงโออาหันติสุยซาตางูรกูงะเอโรโลเนรรูเดอสักสกินนำซอมนุลาอันอีขอกับป้าอินเรมตีเลวชวนบ่สุยเลวฟวงอาหันติจังฟักะอันนี้จงเอ็งอังซุงกว่าเลเอ็งมีเสพูเงอันนี้อาเรียนไงเลวเตลกัตุยรัลเฟ่ไม่ไม่ตุ้มชักโลสายเหลือเอร์หันหุยปับปับินตอนทิมเสียงในลักะเฮตียงเฮียนยอมเวงไงก็ซอยเวกินกะเฮียอาหันติเลเมื่อชวนงูรกูงะชวนตุ้มซุยสอดินจะปุยอมเอ็มลุตุกตีอินอาหันนำบุโลโลปะสายฮีระละนัวมาติลักโลตองเออาวารังตุละนุยหำจงะสลบุกกายินวาลุปาเตสายง่ายตักชวนอันมุซุยตัดยักะตอนกบปะปะอามุดมุนาชวนงุนตะกะอินไงตัวฟังอินก็มีมัลบัวน่ะนี่อะเกมาจินเฟลตัวนี่เอตีนสายเหลือแต่อุณาภูมิทุลติเลวส่วนหันอินเล็ดทักินอามุหิลสุยงาละตุยตะกาอามุหิลไลส่วนอาลักเหียดง่ายเฮาโลมุนโซลนวมเซตไม่อาเฮียนอาเตียงเล็ดเจมเนนอามะชาวโลดิ่งินอาเกียงเวลาส่วนร่วงอันโลเล็ดเพ่งพุ่งไม่อะอ่างไอ้นักเลวเจตัดสุดที่อาหอยกวลรวยลายส่วนกาฟปาที่รอนเขาตู้โออาเรตัดรังตะกันเฮร์วัตินอาลัมปานารอนคัลนุยวาร์ซุมักติตักเลอ่างไอ้นักเลวเมลเซตินอาลูเมลฮาไมยะกาฟปามักมินวัติออมเวอีป้าซาเลียนักนี่เอตูน่าซงอีลูตังวาลเวตักเซเตอิสิลายตูรินอังอักเร่งเจ้าอิปาผู้บาฮีอิรันละดอนลอมนี่กันไลจินเตโปซาลามันเลชอร์อันละอมนัวละสินนังมาเทียนละอมขัดซอมเลียนังเจทียาอมารอนเบตูกัลตังตาได้ซุมันดินตุมินอาหันปันสุยงาละอาเกลาซุอาเป็นเทียเดร์ลอมไม่เน็ตจุดะทอกเดือลบเฮียนอินเรฮิยาละอามักเอ็มลุตุกไม่ข้าเตียงเตชวนเองตินเงมุหิลเวเซมินตินุลากันอีลูฮีที่อาศัยเหลือเราวินบักตุกไม่ชูหันเมลินอามุมังละมาอาลูเจงนะสางเงินอับบานหันพาร์กวอลเวลชวนอากียงอามุสายเหลือไม่ชูอาลูวานอร์นะสามไม่ชูนีอินสายเหลือละชูอาตูมุกไม่การละวัดชวนอามุหิลเวเลไม่บกะตอนกัวละอามุชวกต่อมลเฮกโลม่วงจางอ่ะทั่วชั่วกินบ่เบลสุอ่ะบ่เหลี่ยมสุยงาละป้อนลำทิมลายอ่ะชวนง่อยเร่งอ่ะหันดิ่งฟังอินสุตีลายชวนอาลำห้อยเป็นทอมนี่อมตักสุอ่ะเรต้าทิมซิงอ่ะตุงเออันนี่เรทีบีเข็กเหลวเล่อ
an in lama tangaron kal chho ani sui le ngal tlema ko panglam nai dewa chuan in son novatin tu tak chuni ang mo tia a en reng lai chuan apia mai in kongkhar han tol ri rak thom chu a re sui zata thamang lai ngang ani bok ne alam pana ron pen mek pa chuan a mu der lo ton kwa zon aron thlen ta ka zong kha iwat lai ve ti in ton kwa chuan a lo be thut mai chu le mu thiang lo mu ta ang mai a per dorin aw zong a aw chuak em lo ve nui kur kur chung hian ton kwa chuan khai a ka ti pal min mu ve renga ka lo ngai che lom ti to ti in zolbu ka chuan an lut sui ta nga la zolbu chung an han lut chu an mei che rem de urui to chu sa hira chuan lo chem al thale in muti ti so ba ka ve ka lom le e khai kha no la i varon tlai ve ti in a lo be sui thuaya no la chuan niamole ka pum pae nuam me lofa ka zuk in pai thol le lo ka lom mole tia no la chan na chu nui liam main no la amut tak nu chuan vai bel te an han pak le te te a chuta ton kwa chuan ti to itlu zal ve le mai mai te ang khowar ala lat mel e mai ti in an ni pa ni po chu an mu sui ve le ta an han mu hil le chu an lo mu tui tama ma deu nge ni to ni ngur ko ngala in alo ho san dai maine za pui om dun lutuk tu man kai tho su ti in a ho san dai khania ton ko han har hlol chu a tho a trep le ngala nila alo chuak dai to chu ni in sa hira mu hil lai chu han mel vung vung in ke a in la sak zol te se ti in ala ho san ve le chonga in lampana kalvok vokin zolbu kot lama wal upa te lo la khomwang luin an lo biak na po achang mu mal talo kapu chuan min hau nge nge yang ti in apen saute thui po ala kal man lo kot kaya thing lo ek mek pa chuan a mi tala tlat e khai kha awaru mom ve tia han bedeu kherin zan liam ta lama no la ron chuana in kot nge khani ma se tuna thing ek mek hi chu no la thien pa ber kho ma ani le dai thung si kha thiam lo ze ta in lam pan ding nul nulin apu nang lo hlai mek lam chu apan sui nga la atu pa chu a nang hlai mek da me wa lo thekin pu than hlier a chuan kam khata tum khop mai ton kwa chuan kapu min hau don thau na in thil zo ma sang du che ka nei i ni zan zan lai khan ka hara tia tanga han soi tanin zinga aron ho in athil mu makati thu chu a han soi ta pasal tha than hlira chu ngoi wang wang in ta ya eng po ni se tu ne na ma sei chuak suang che thil ten om tak in phum ru a om thei tat mai e pa chun ruai te kalau ti ti pui don nia tu dang a chuan zan lak loa tho eng ang po ni la tho hai ngai to suang che mi pamual phona to pa ni ti re tong che o ti chuan sai hlira chu ila ho san ve le chong amo ati lai tak chuan ton thim i wa han ten om em em ve ti thom chu aron chuak sui sata sai hlira ron ter thlat ata han mu chuan in chunga ton kwa chorang takin atlan lun sui ngal sata pasal tha than hlira ero anang hlai lai chu da in mualveng lam chu apan tanal maya pasal tha zaka pata pa chuan an thu ta thap mai wal u pa cham re po alo zia viau to mai chu ta pasal tha zaka pa chuan kan pasal tha soi ang khan chin kan bi deu chu a thang kho ma te la an in ne atang in tha de voi ni vel chau an la chiar ni a zan lama la hor fo tur po ala ni e no la hian anu pui hi alo zen trom po ani theya bum na ten om tak amang po ani thei ani lo vek po in kho ma nu pui nen hian an in hra thiam ton hle po ani theya chu zong thuruk ni ri sela
zan in lama tang chuan kan men zau deu po tha ange a han ti char chara tu thuan bara hun to don ne an tin dar zui ta nga la tu thuan bar khamani meu chuan sa hlira po phur fe mai in ton kwa te in chu aron kai fel der to lal zatin no kala atuma ala hlotling chi alo nge a hlotling tran cham nuam ti hoi vel po hriata ni lo hon lam reng ala soi ri tlat lo thiam takin than zuali te ho po chuan dam lian i chu in lam lo khak turin lo laman pan san ve ta ton kwa te ho po pem thar nula atlan kimi chu thing phur puin ngur ko ngale ton kwa chu an kal fal tanal maile hun tha min pe nge nge ang cheu ti tu sai hlier chu an bi tha tang e maya chuti atlan kimi nen chawa an han om ta ka so sa hlier chu awau pung nat ang ani ta tat lo soi tur a hele si lo tlan kimi la chuan amel kal to mai si sa hlier chu ding chuak hluain ngoi ro lok o ti le to na te liam na lama tlan chu rualin ton thim ton thim khoya nge in op bultan dan tur ka helovania ka bo khal top mai don em ni avatita to na te po cho rang takaron pen chuakin ngur ku nga chuan u nau pa abul tan nan chuan bara khairo chumi a hlau chuan aron pom chot mayang che keinin kan lo ti thai bokang ti in a rot na aron nei zui sata chu zong ton kwa phur zong takani tlat ka kal nga le tia liam vutin karlova keite rum ngal ngal thom chu aron chuata atir chuan tlan kimi chuan a hlau mai lova an fiam na nga in lungte chuan a han vom vela ma se na sa de uzo ka ton kwa a han ram ta ka zo tlan kimi chu a hoi ta sak sak mai chuti lai chuan sai hlira po chuan tlan kimi hlau mang ang lai tak mai chu a zuan ta ma se enge lo thleng le a zuan na lam tur en lovin tlan kimi chi a lo en chu ni in a han zuang chuak che chu a khabe a tak hrui dukin lo patin tu khum wa chor le a puan ven hlim vek khop chuan tlan kimi si ra chuan a thal ta huang mai ngur ko nga nui za si nui ngam to si lo ton kwa lain a lo pu chiang bok ne keite khama khama langai bok si a kham nui ta su mai le sai hiera ron thal thuai mai chutlan kimi chuan nai sui khalin oi oi ngatinge lalfapa oi kadu theilo alian lutuk ti in le lama hoi sui khala sai hiera la a tu khuma so mai ani lo ala tla nang zui bok ne kadang kadang har sa fe hian aron tia theile theilo wa apuan ven chu han siam tha in tlan kimi po chuan sai hlira chu aron nai zui le a sai hlira nunga han chum pa chuan anui za chu ain sum sen tan tan mai ani e sai hlira po aron pa ngai ta nang ma wang vek ti in tlan kimi chu amel rum ta ul mai a tlan kimi la a hoi hai na sa enge ke ma wang tia lo zot sapin a lau thon mel kher mai sai hira chuan o min en chiang thei e maya ka zak velo zak lo ni ilangura te khati dan tur ka wa zo thau lawang ka mit menga tang te khan khe thiam ve mai ta che ka mel no ve em che kha min du ami te ti ve mai la ka in so mi lawang kha a tu lo lo i mu vek le kha ke te po ani lo ton ko po pa ve ka ni kha a ho nge mai tia tho tu pukin a tu khum ron pong tual tual chu a tuai vut a vuta tlan ki mi chuan ti khan min du thu min hril ti na em ni min mel no dan kha ka lo hre thiam lo vani lal fa pa min ngai dam ro a han ti chu sa hli ra chuan ngai dam dil po ngai lo ana hle a chu zong chu ani mai lom padang han nei vai te ka nop ne kang awai khatna nula thing ka phur pui ve a ka wa han mual phau ngai vele
มินดูโตปอินการิงเน็กลเฟตอนทิมรอนซัวรูอาบวยโซเวกโตเตียอันเอาลุงลุงไม่ส่งตั้งกิมินุอิซาสีลอมบ็อกซีนุยงอมบ็อกซีโลเมลสุมัวนัวมเคเรก็มีหิงมูตัวชวนอาลาใจโลเบอร์โอเมเตียงูคู่มารอนเป็นสวกจูตอนกัวชวนนุยหุกหุกินอาดูทูจงอาศัยพาเวกสกค่ะมาเซอิปอวัดเดียงอันนี้เฮียนอาลาวเรกไม่ยังเงตีอินอันนุยคูร์ซูร์ซูระอันหันโหตาซูสาหิระมารวยกัลเต่าเดือสกสกหันทินริมวิวนาตูร์เฮซีโลอาทิ้งปุดเลียนเซตกัลปุยวูวูซูตอนกัวชวนอาหันกอกเล่เจ้าทีนะตั้งกิมิละนุยริงอัมเฮกโลอาหันนุยเล่เซนเซนทีนปกะกงสันเวเวลอันกัลนุชวนสาหิระเบิร์ซูอักัลลายรนุยผูทุตินขัดินมินนุยเล็กสูโอกาวาหันเซดอนตะเกโอตีเลอทิ้งปุดเกว่าหันรัวเซนส่งตั้งกิมิปออนุยเคกตาไรอะไรงูรกูงส่วนตั้งกิมอาเลียนวิเอวโมอาหันติซุยเพย์จูสายเลียร์ส่วนหันซอยไว้เตกะคงเซนิไม่ตีอินอาตินซุยโวยโวยไม่บกเน็ตจุดตาอามาเวกส่วนขัดเตียงจงปัวมินละโนละนิงัดส่งอินก็ยินปุ่มเป็กนะคะอาวัตถอนโดนเสียงตักเอ็มอาลาหันติสุยะลิมตักชวนกาลันเสียมสุยเลตาลุงโดอาลันเสียนตากาชวนลันกิมิหันดักชวกตูรสุอักขูรตัดลัดไม่อ้อยกระดุเทโลเองตินเงี่ยมินรอนจอนมูเทตีปาชวนสายเลียรัชุดมินกระดุโลมินกาลตีรสุอ้ออาติสายตะลักลักไม่เลตอนกัวชวนอาทิ้งปุดไล่ปอสุขัดเลมลวินลุงดอลำสุอาหันเมลฟังฟังอ่ะตันกิมตูเตงเออันนี้เลยลาวแรงแรงสุโออาติไล่ชวนสายเลียระชวนกันอุปุยตูรมินสุตุมสุอาหารสาเวข้อปังอาลาวตีรำเวมักไม่ปกะตันกิมตูเตงเอตีองูรกูงาสอนะชุกันข้อลุยลัลฟปาเตอันนี้กันลัลฟ้าพากียนตีลุยนักมังมินเนียตุมาฟังอรุณทานกันนี่มินหวยลุยตุมเงยังอาหันติสายดาระลุงโดมอยตู่เตรอนหอยส่วนมูซงอันรุณมุงเงยะมาเซตลันกิมิเบิร์ตสุตอนกัวส่วนอาเลียนเอเมียอันรุณมุไม่เหล่าทุงเหล่าเมียเหล่าอังคารอมังเซอาจูลันอีส่วนขิงเฮาลู่ขี้กันลาฟ้าพิอรังตีเนียอันวางควานิลวินอันดินนาเลเลลุงโดขี้กันรำชงอันอิทัดมินริงตบไม่รอเตียสายเลียระเนมนัดส่วนตันกิมิปอจะทอกตีร์หัวยินทอเดวฮัลจงเฮียนโอเลการิงตอกเซวตีอินอาหันอินทิงหระข้อเลียนลัลฟาปาเลอาปัสัลทราอามารอนซุยตูเตปอส่วนอันนุ่งลามาตอนกัวกัลกูนคูนคูนอาทิ้งปุดอริตีเมลเอ็มเอมาให้หาทอมดุบส่วนหอยตีร์กอลซอกซอกลมินจูปะเลียนะนุ่งไม่อาส่วนอันดูเบอร์นูลาจูอารอนกัลเตลตัดสาเหตุระเตอูนเอาส่วนอันไล่ตัดแม่กันนี่ข้อเลียนลัลฟ้าป่าสายซามาจูหันรูมดัตินตันกิมกับหมู่พากละว่าบีกเบาเล่นเทียนริงเอ็มนี่อาเตอลงไหมตัวน่าสงอีตานเซโตเฮาละฟังเลยอีปาเกก็คนเลหุนาชวนอารุอัตเลียกตองเอยังตีอินโออารอนชัวซุยซาตะจำเฮาโลคานช่างโรเลงูรกูงันอาหันติสับตากาชวนตันกิมิชวนมินเฮียนิโมกาวะเฮงไอโลเซเฟมินไฮโซกเตอันิโลโมตีอินอามิลเลตลัดนี่ดังเละจุ่มดังอาเมลหูรัวรัวละดังอัลซอบซอบถิ่นตั้นกิมิจงกำเละเจียเจียชวนอาบาระไขเวเลอนิยักสายซามาปอดสุอาหอยบวยนักไหมนังมิเตนอมนำจมเละงาลอีปาละกันเลยบาตานโบเตินหันตุมเวละโมที่อารอนกอกงาลซอกซอกินนังฮีอินเลยบัดลังนานกันอุปุยนิดอนตุนจุ่มสองอีตลานเซมันโตตบลวัง
ตูมันมินดังเฮกละฟังเรย์เหล่าเต๋อโคดังอ่ะอินหันอมเด็กเด็กอ่ะข้าตั้งวาลีเหล่าฮีบโคมันเล่เดร์โตเอโลน้ำซ้อมเล่น้ำซ้อมเตฮิตสุอินกบอมเร่งปออินเหล่านี้มาเซก้าเมย์ตันตัลกัดห่วยดอนเซตีอินไซซังมาซูอันุยลุยวอร์วอร์อ่ะมาเซก้าปังเฮงอ่ะตอนกวาดทุ่งหวงจวดซูอัลังอิตัดจุดตาไซซังมาซูอันติโรวายน์เซียมเตกันเรย์มันลาฟานียามาเซกับผู้จนตัวมุปโอชุกซากเลสอกตะเกตีอัตลันกิมีอาหารผีติตากาสองตอนกัวกุดซุอัพเฮชัวกซอกมายามองปาร์ชักตีเละสายจามามองซุอักุดคิงนีนอาหารโฉดอมตะเงมายาเละมองซูจีกันตีอังซีข้าอันิเงยังเละสายจามาจุงยิลโอตินอาเซนซุยอปอปะน่าจงอตีอันิข้อเลียนภาษาชาติจรวดดิ้งอัลสวาวินอันเรียมอันเล็กตาตอนกว่าจะนุยสร้างรวดดิ้งสวากินกาฟาร์นุฮีอัมมันมันห่วยงดเทียนิเลนเอมอินงามันีเลสิลายขมิดพวกชินอุลตินียาตอนนักดำเวชุงจูอินห่วยลุยโลทปังตีนอัจฉุกเมตารุนรุ่นลมไม่อามาสิลายรวดดิ้งเมกตัวภาษาชาเลียนเพื่อจะปั่นนายสุยงาลินอาโอมาสิลายาอาลาวตินสิลเทงชวนอาเป็นนายงับลัดอิงามันอีชวนเป็ดเปิดตาเซอิตลันทุยมันเฮาละฟังตีต้นกวนโออาชวนเละเมกลายชวนข้าเองินติตาเงตีอินโออรอนชวกตัดลัดตูดังนิลวินมวลมามบวนจักสะฮูงะเละวาลอุปาจามเรดัมกอร์อินอมนิงวาหารตุมารอนเป็นชวกอันเลวนิเอ็งดังนี่เหรอเฟ่เฮ้ยกันขวลวาลเตเฮียนกันนุลักอัลปุยเฟ่เบอร์ฮิมินเนชูอันตุมเปกะมองปาร์ชักกะโลติไม่ไม่โมเล่ลัลฟ้าป้าตันกิมิคาโลวักอัลปุยโตเฮงโฮเนนเฮียนกันหันนุฟวลเล็กังเอตีอินต้นกวาดส่วนโออาหันในซุยซะตาซุตาเกย์สายโลลัลฟ้าป้าน้ำจมวาลนิสีเฮียนกะล้มนูฮิตีลุยนัดเดลโลฟินกะกัลปุยังอังอัมฟาดส่วนมินโลดังโดนเนียตีอาศัยเฮียรันุยโซนัสุสายจามัดส่วนอาลานังอังไม่ดิงโรตีอินอารอนวินซุยชอตางูร์กูงัดส่วนวักวักเซกันเบงเซดโลโตนาตูนาตีเลสิไลกิงเวปะขัดสุอาหันส่วนซุยงาลโซกะอันเรื่อยสุดทับยันเบียนไหมตอนนั้นอินสิไลเก่งประคัตสุอาสิไลมอร์วานลำห้อยเฮรสักทุตินไอล์สุยงาละสายเลียร์ปอจรอนจวงเพย์ดอรินอันวอมโดเนตีเอาจงชวนลอลฟ้าป้าสายจามาสุอารอนบอทัลสุยช่วยไหมจะห่วงอะไรอินประคัตสุอาเราจอยกังวอไหมปงเนวาลุป้าจามเรียนอะโตเกอารอนตีตากาชวนอันอินทาสุยตาอันสิลายโรลากสักมักินข้อชวงละมันปันปุยตาตลันกิมิตาพองินอาปาเนนัทิลอมเสียอาหันสอยจูอาปาปอชวนลัลมัวลำปันอตูลตีอาเรจียงบกะมันโมตักินอาฟานูเนนชวนลัลมัวลำลัลมัวลำชวนอันปันสุยถวยะตัวน่าสงตอละตุ้มต่อบีกละลัลตินคู่มาชวนอามาซอนาทูข้อเลียนลัลฟ้าปาเลอัทุยรวยเตจุจิกเซตาหันเมลินกาข้อมีเลซารอนเนลักอินตุมไมฮีทิลมอยเลดิกนีอินอินเรียมอินซาโลนาเลียนเปรานีเกย์ลัลตินคู่มาฮีกะทอกเวเทกเทกชงชูกามีเลซาเตฮีตูควาเลตุยมาอินอันนุกลุยง่ายละฟังดามาเฮควาฮีชัวสันเลอินดูอันอีชวนกันนุลันเนน่าขานง่ายดำมินดีละง่ายังอันตียลัลตินคู่มาชานตุมากาอันอ่านโดนไล่ตักชวนลัลอินช่วงอลุรอนดีลโถมาอมตัดปุตันเลียนาเตป้าฟารอนเป็นลูดสุสายซามาเตโฮชวนรุมเฟ่มาเยาโลเมลินหัวนาตินแรงมิดแมงันชัวอันอิเปเรตอนกว่าชวนเมนรุมวักขานตูมาอเมลทุกไทยละวันียเดียวเราอินรอลซาวินง่ายแรงอันทูเล่ลาเราง่ายสัตว์ลัลจัดลัลจัดอินโนกัสอปันนายตาได้
สุดาลลตินคู่มาชวนเอขายพุทันเราก้ายตัวแห่งเฮาเฮียนเลยบรุตูริงาลัวตาฟางอัตลานบวาเรียกอันรอนสวเจวะชุดชุดทุดิกอันนี้แรงเอ็มอาหันตีอาพุทันเลียนชวนทุพาหันซอยมาสะเตเตอินตัวน่าสงกัดดิกนักเอาปุยเวทีตากังโอยะกังโอยเซละวาวเบนีฮิกะคำตกตัวเอสายซามอีปาเลคอนบอลมินอินทุรวลตะคานเอทิลสวลเต้นอมตอบตีอินอีปาคอนบอลหนุปุยตีลุยนาอินอันสวลสินจูทิลสุเกินกะโลมูสีอาวางอินมินวาวเบนสุยตากันหนุปุยฟานาวกับมังไอลัวตาง่อยกัสุสุยตานี่ตูเลยมากับบาลวะกัสิลายเลกัดาร์บูเฮียลมินสุสักโซกสินจูไม่ละนิโลกัฟานูปอในลุยอิลาตุมโซกันียาอาตอกตาเอตูน่าสงลลดิกตักดิกนับมังอารูเรลทีนกับเบลโตมันมานาคันโลดลันชวกได้ตัวอิลาชัตูร์จูสงจูลลปะกันบวยนัดสุอันีเอตีอินจามนาเรงในห้าโลฮิอันสายซามาจูอเมลกัลมายาดอเล็กสุมิเตนอมปะที่อาสายซามารอนเป็นชวกงดสุอติสวลตางูรกุ้งอะไรสายเลียระจะชวกรัวทอดินสายซามาคูบเล่ลำเล่ละมาชวนอันโลดโลมันลัดสายซามาปอจูเอกทอดินอาทิงที่ซุยรบะภาษาชาเลียนปุยปอจรอนดิ้งชวกแวพัดินอาโตเกตัวน่าสงอาฟงวนตัวอินเนียมาเซดินมุนอินอ่างกันละดิ้งแวขปังกันสิไลขมินเปอุลักกันกลังกันลลปาจูอ่างอยไม่ไม่เหลาตบังเลยอารันติจังฟักมายะลลจัดินโนกัจรอนนุยชวกหกหกินอินซำเหลาเวหำหำเล่ไม่โมก็เลบรัลเวกจอกโดนเซวอมันเลยก็อูนเอาปาลลอินชูงอ่ะเลเซลรอลวินเตินมันงับไม่เลยเกยส่งอูนเอาปาอังฮิกันเวห้าลฟานียตีเลยสายซามาจูเลตบขบเบนอันรัวเตเรกมายะภาษาชาเลียนเปื่อเราเอาทอดสุภาษาชาริวงจวนรอนไหนสุยสัดินดินมุนอินอ่างกันดิ่งังริวงเฮียนอาเจ้าเจปอนักกะลงข้ากังเจตีเลอาโกนน้ำปลายลายเป็นเทคสุหันรัวลินอาเป็นสวงสุยตะมักมายะสัดินโนกจวนกับภาษาชาข้าอิทัลันิจวนอิสิลายเนนขั้วฮิอิจวะสันเทียงกิจงตินคู่มาอ่างมีเนมเล็กของไอ้นางกันิเวห์เลวานียารูมเลียนอาเจมข้าหันเปเตวตีอินอ้ออาหันชัวสุยงาละภาษาชาเลียนปุยชวนรูมเลียนเล็ริฟงซงอาเราเห็นอะไรไหมภาษาชามัวเลียมตาเนียอันสุยลุใส่ภาษาชาจงซวงทันเลียระเก็บบุลาใส่เลียนที่เซนงามเอ็มอันนี้เสียอาให้เฮาโลภาษาชาเลียนปุยชวนลุลักเจมาซอยเวตาลุเซคัวปอยตังวาลกับมาชนดอนซุนียกัดน้ำปุยกับมาดิงงามันอมลวันิโมที่อนุยลุยสักจงอาเป็นสวดสวรวลสุยงาละอามาทังกำเงยได้เปิดโตละตันิติชวนเลยภาษาชาเลียนปุยชวนลุลักเจมาซอยเวตาลุเซคัวปอยตังวาลกับมาชนดอนซุนียกัดน้ำปุยกับมาดิ่งมันอมลวันิโมที่อนุยลุยสักจงอาเป็นสวดสวรวลเวตาอามาทังกำเงยได้เปิดตัดตัวนี้มาเสจุติไลชวนง่อยเตะปะวุงน่าวเตะซอกกันล่มหิโมมินติทังโตมถ่ายเอามัยที่อรุณเป็นสวดสุตูดังนิลวินตอนกบปังเงยนิตลัดภาษาชาทันเลียระปวดชวนนี่เอริวุงค่ะอินาวะขะเลาเกียนรออันเทียนนูทะวางเฮางำเลาเตโปอันอังไม่โดนเนลุเซเลลุเซบวยนันนิตังซอกโลโลเตเซเตียโออรุณในเวตากาชวนตอนกวาชวนกับปูฮิอัฐเบรมัยตีนอาปูจูอาหันนุยสางะจุตะปัวนังขะตูโมอิมิงเวคะเปียราละการอนกูไม่ไทนันเซตีเลหอยกวลทัดสุรวลินอาบุลมายมีปานาวปังปะขัดโลอมไซรกเฮรสุอาหันลักสักะ
อาศัยลุ่มอาไล่จะหันทามชกตอกินล้ำรอเลยตีไปอินปัสสาวะขาเลียนปุ้ยจะอเปิดตาทีน่าเอ็มนี่เราหมาเซปัสสาวะขาเลียนปุ้ยป้อจะไอ้งาทอดทอดมาย่ะตอนกว่าละส่วนเปิดซุยปอบปอบอินอาณาอังโอ้อาณาขบังตีอาศัยเลียระอารมณ์หนุ่ยตาขักขักกะจงมีปุ้ยลำจะอันร้อนห่อห่อจันตาขยะใส่ลุ่มกันในตาเราเตียตอนกว่าหนุ่ยสร้างสงูร์กุ้งส่วนตอนทิมถ้าแครปองไงเราฟันยาเฮ้ยนูน้าวันต่ำฮีเตียรอนเอาเล่าเล่าปะส่วนข้าภาษาทรามเทียมตะกิโลนี่ข้าตีอินภาษาทราเลียนปุ่ยจะอาหารหนุ่ยสุยหักหักอ่ะภาษาทราเลียนปุ่ยโปอาตักสวัลเซนเตตูดเล่ปองเทตหัวสงอรุนดิ้งเงียไกรไกรินตอนกว่าจะหวดนาขัดมิดเมงปูชวนอารมณ์เมล่ะใครอ่ะเมงรุมเอลเอลเวเตียตอนกว่าเราใช้นาสุหันรูปุยงัดอินภาษาทราเลียนปุยชวนอาเจมารันซอยกลางตาสุตะเจรวยรวยชวนตอนกว่ารอนไฟชวนรอนหัวสุยสัตตาตอนกว่าละตลานาตุ้มเดรโลเลาเมลรานินภาษาทราเลียนปุยเจมรอนทอกชวกซอกชูอาเจมจางลำชาทัดเตลตอลส่วนอาลาวซาดเลตซิมายะเอ็งตินเงยเจมเลงเวลสุอาหมูมันนี่อาซาดเลตเทลดูเฮาเราไม่เละงาละภาษาทราเลียนปุยส่วนอาตีดานทากอาตีดานทากกินอารอนไซเวตาฮีร์เฮระเซไซเอกะคอสเซียอียงลุตุกตีอินตอนกัวส่วนอาลาวลานุยซุยสุตะงอยเตปัวดูตอกพดเตอีเบย์ทำทอดโลภาษาทราทันเลียระตุปาเฮียนทาตุมินกับเบย์เวปาลังเซว่าหอพดละว่าอินซิร์ทะเลเตกันลัลฟานุเมลทราโปอินเนนังโมตีอินอัจฉลสันตาภาษาทราเลียนปุยจวนอาเจมเนอร์เซเวกโตสุฮันเมลินที่ซ้อนโรตีปาจวนอารอนโบสุยเลตาอีว่าคำอมเตเซกเวโมเลตีอาตอนกัวหันเซชวกเลมิดเมงจูอาดังลำตาเฟกอมัยภาษาทราเลียนปุยันจวงจงอารันสุขสาสุสิรลมาโลเฮรสันเจ้าปะอินอาเจมจูอาหันไวสวกจกมายะภาษาทราเลียนปุยมงจูเจมเพกลามินอาเดงริสุยทอร์ไม่เลบอรัวกาเดเปเตียงูร์กวงอารันเอาสวกจูอันริปุยเลตาฮักไม่สุตะภาษาทราเลียนปุยอารันวิรเลรัวลเชียชวนตอนกัวชวนในเพยทุตินอาจักหน่วยชวนอาลูดสกะอาเจมหุมนาลำบานาชวนอาเฮรสักตาตอนกัวละอาสางบ็อกซีทารุมาละเลียนปุยชวนอันเนบ็อกซีเหล่านี้ภาษาทราเลียนปุยชวนอดิ่งดิลิบซุยออกมาอะกักทำเจียซีเหล่าภาษาทราเลียนปุยตุขุมารอนคนสักลอลตูสายเฮียระนวมตีหันเคกเวลสุอาวะหันเงยอมตะเก็บกัลนัลนัลรอก็ถัดเราไม่ยังเจเจตอรอนละโตเล็กสุสุเตียนี่เราสงินก็เจมเขียมลำให้กับมังเวตองเตียตอนกัวโอกระชวกสุอันเอาโตเราแค่ระไม่ใส่เลียระส่วนกันติเวดอนเอ็มนี่มีหาตอนนู้มาชนให้กับเทียมซองตะกันเนียอรอนติเลตาใส่เอกเตียงูร์กุ้งอ่ะเราหนุยหักหักการะภาษาทราเลียนปุยปอดส่วนอาเจมาเท่าตาสุตะสายเลียระส่วนกะปะคาลัลฟาปัจจโปเซตไมคารอนเทสะเตวกะเลาเบยเวเตียงกันนุละทิ้งผุดปุยเวเอ็มรอนโปลุยงดเตอตุมไมนี่อาติโอมังเลาลุตุกตีอนุยสร้างสายซามาอาหันเมลเซตส่งสายซามาวาวปูงนัสติเอส่วนอาชางงำตัดลัดเลานำซ่อมวาลนี้อาเลาไงเตละอามาอังทวาลัลฟาปาอันเลานิเวเรงสิสุตะวาลุปาชนรัวจุรนเป็นสวกินกันลลปาทุเปกเจ้าขตีหลอดลินหุนตาดามาเหกขวหิชัวสันินดูชวนอารอนติตัดลัดไม่อินเมลกวลสักสักินลันกิมิลำชวนปันตาตาคานดิงอุละข้าบากข้าชนไหต่อสู้ตีอินปัสสลทราทันเลียระอดชวนอารอนสวกเวทลัดรังเฟ่ไม่เฮียนปัสสลทราริฟวงเละรูมเลียนชวนลันกิมิกียงอาชวนอันดิ้งสุยงาละ
สุดท้ที่ลูกเสตอันเรียงสุเลนสวกินลันกิมิเนนาชวนไงดามันดีลตากลฟังฟังอุลาอินลลปาเนนาชวนกักคงไงนาสังเบรเลเลมเบลินอินสิไลเตหิเซจัลปังอาเลพุทธันเลียนาสิไลเลดาร์บูอินอินรอนเทงกับพัลสักังเซวนิสริหุนินเนยตีอินลลตินคูมาโออรันชวกสุยงาลาชวกเราชวกไม่เราตีอตอนกว่ารอนเอาชุนซอมซูมิปุยเฮาชวนเราซอมดัวดัวลินดัวมันว่าหันติตักเอมโอเลบุงซอมเลปันนีนัชุติคานอาเราโตเปลตาบุงซอมเลปทุมนะมินเราไงทากสักเลเทวดอนเนีย